잠깐만. 코에 뭐 들어가가지고. 아니. 나 이 사고를 나 진짜 인연이야. 진짜. 잠깐. 올 때 연락해. 내 여기 몰라 어디 앉아 있을게. 뭐 아까부터 계속 코어가 몰라. 잠깐만. 네, 지금. 감기 걸린 것 같다. 언니 어딘데? 일단 알겠어. 지금 혹시 여기 그 뽀로로 도서관이 어디 있어요? 이 잔디 아시나요? 여기 앞에 잔디. 예. 그쪽에 쭉 가시면 돼요. 가시면 돼요. 이쪽 다리 건너가지고. 네. 알로 건너가면 네, 있어요. 건너서 쭉 가시면 돼요. 이쪽. 네, 감사합니다. 네. 제가 사실은 그 유튜브에서 몰래카메라 찍은 사람인데. 진짜요? 그 신음재채기하는 몰카 저기서 지금 찍고 있었거든요. 반응을. 진짜요? 놀랬어요. 잠깐만. 뭐? 찍고 잠깐만요. 찍고 있었거든요. 그래요? 네. 진짜 이상하다. 그래요? 네.
여기 뭐 인사 한번 이렇게 한번 해주세요. 재밌게 노세요. 저기서 지금 찍고 있었거든요. 반응. 네. 저기 뭐 인사 한 번만 이렇게 카메라 있으니까 저기 한 번만 해주세요.